안녕하세요. 오늘은 먹방 해볼게요. 먹방 해볼게요. 먼저 고기에다가 쌈장을 묻혀줄게요. 쌈장 보이시죠? 쌈장 묻혔고요. 여기에다가 올려주고 군김치를 올려줄게. 군김치 잘라줘. 이렇게 군김치를 잘라서 넣고요. 이제 한번 먹어보고요. 먹어볼게요. 김치 볶음을 해달래? 아니 먹방 동영상 찍고 있어. 아저씨가 고기가 입에 남아있어. 해봤고요. 그러면 이걸 똑같이 짜서 누구한테 전달해줄 거니까 신랑을 많이 묻혀주고요. 그냥 많이 김치도 2개 정도. 그러면 기사님한테 먹여보도록 하겠습니다. 이렇게 되어 있는데. 괜찮아. 그러면 엄마입니다. 맛있어. 헐가사는 더 맛있다. X. 고기를 잠시 굽는 모습을 보여주도록 하겠습니다. 자, 고기 다시 먹고 그러면 고기만 있어. 다 먹어, 고서 먹으면서. 이거는 오리. 이거는 아까는 돼지 먹었고 오리 먹어볼게요. 오리인데 그냥 먹어요. 아, 쌈장이 묻혀놓어야 돼. 쌈장이. 쌈장. 이거 내가 맛있게 씻고 있다고 선전하는 게 이거 태워서 그래. 김치가 맛있어. 이거 어디서 고기 올리면 안 될 것 같다고? 왜? 아, 배추가 아니라 상추, 그냥 상추 맛이 나는 그 정도는 먹어야지. 근데 저는 오늘의
제가 우승자는 누구누구누구누구누구 누구일까요? 김치 먹방이네 그러게. 응? 김치 먹방이야. 아이. 참? 돼지 고기가 아니에요. 어디 고기가 아니니까 돼지 고기입니다. 무슨 말인지 모르. 아, 익었나? 야, 이거 좀. 응? 살짝만 뭐 해야 돼? 좀 뭐야 돼? 편집하는 거 아니겠다. 아, 그럼 사연이의 먹방 사바이라는 다음에 놀랄게요.